นี้ ผู้ข้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ก็หื้อเจ้าตังหลายอันหมายมีต้านผู้ฟังรายก๋านธรรมะยามเจ๊า ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน ขอหื้ออยู่สุขสบายจุ่มเนื้อเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังรายก๋านธรรมะยามเจ๊า ผู้เป๋นเจ้าหอเจ้าเฮือน ญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้าจุคนคน จงหื้อมีโจคและมีลาภ มั่งมีตุ้นเต้า นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ จะ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตังหลาย อาตมาภาพได้นำอี่ป้ออี่แม่ได้ไหว้พุทธคุณ ธรรมคุณ สังฆคุณ ไหว้คุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ไหว้คุณป้อคุณแม่จบไปแล้ว ศรัทธาญาติโยม ก็ขอเป๋นมงคลตี้หลับตี้นอน เป๋นมงคลกับตั๋วต้านผู้ฟังจุผู้จุคนเน่อ มาแล้ว ศรัทธาญาติโยม อาตมาภาพ พระครูวรธรรมนาถ ตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจ้าคณะตำบลสันติสุข ได้มาพบปะศรัทธา อี่ป้ออี่แม่ต้านผู้ฟัง ตั้งแต่หลายตี้หลายแห่ง วันเหนือวันใต้ วันตกวันออก หลายกู้สถานีตี้ฟังอาตมาภาพ ในต๋อนเจ๊านี้ก็อนุโมทนากับแม่ศรีทร เปรมจิต ตี้ฟังอยู่ตี้ชัยปราการเน่อ ฟังอยู่ตี้ชัยปราการปู๊น ศรัทธาญาติโยม อนุโมทนากับต้านผู้ฟัง ก็หมายมีป้อหลวงบอยก็ดี ใผก็ดี ป้าตีมแสนเปงก็ดี มักโวก็ดี ฟังดอยเต่าเน่อ สายฝน แม่หลวงสายฝน จันทร์กุณะ ตี้ฟังเนาะ อนุโมทนาสาธุโตย อาจร พึ่งตรา ไตรรัตน์ ฟังตี้อยู่ตี้สันป่าตอง โยมแจ่มจันทร์ ศรีล้อม ฟังอยู่ตี้สันป่าตอง ส้มป่อยเนาะ คุณหวาน อนุโมทนาสาธุ โยมตี้ฟังอยู่ก๋างเวียงเจียงใหม่ อนุโมทนาสาธุโตยเน่อ ว่าฟังชัดเจนเนี่ย ตี้ฟังอยู่ชัดเจนเนาะ อนุโมทนาสาธุเน่อ หลายผู้หลายคน ศรัทธาญาติโยมตี้ฟังอยู่ อาตมาภาพมาแล้ว ศรัทธาญาติโยม โยมสรินทิพย์ ฟังอยู่ตี้กรุงเทพฯ ฟังอยู่ตี้กรุงเทพฯ อนุโมทนาสาธุโตยเนาะ บุญใดกุศลใดตี้อี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ป้าติ๋มแสนเปงฟังอยู่ตี้แม่วางเน่อ อนุโมทนาสาธุโตยเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำเสนอหลักธรรมะ เพื่อเป๋นข้อคิดเตือนจิตเตือนใจ๋ วันนี้อาตมาภาพจะเอาธรรมปื๊นเมืองมาเตสน์หื้อศรัทธาญาติโยม กำมานี่สองผูกเนี่ย ศรัทธาปารมีปันจันทร์ก็มีนี่ ลูกงัวกตัญญูก็มีนี่ เอ้า จะเอาตั๋วใดบ่ฮู้เตื้อ เอาไว้ใก้ข้างๆ นี่เนาะ ศรัทธาญาติโยม ตะวานี้อาตมาภาพได้ไปร่วมในก๋านตอดกฐิน อาตมาภาพก็ไปครั้งแรกตี้วัดอินทขิลสันป่าตอง แม่แตง ศรัทธาญาติโยม ศรัทธาญาติโยมบ้านเปิ้นก็อยู่กั๋นสองหมู่บ้าน สามหมู่บ้านตวยกั๋น วัดเปิ้นก็จัดใหญ่ ศรัทธากว้างเน่อ กว้างขวาง ศรัทธาญาติโยม แต่ว่าเสาอินทขิล มีตี้หั้นแหมตี้หั้น ตี้วัดอินทขิลสันป่าตอง วัดอินทขิลเนี่ย ศรัทธาญาติโยม ครูบาอาจ๋ารย์ดังๆ เปิ้นมาสร้าง ครูบาธรรมจัยอะ วัดตี้อยู่วัดเพ ศรัทธาญาติโยม อาตมาภาพก็จ๋ำได้ เอ้ยนะ อาตมาจ๋ำจื้อวัดบ่ได้เตื้อ แต่เกยไปไหว้ไปสา ศรัทธาญาติโยม เป๋นครูบาอาจ๋ารย์ดังๆ มาสร้าง แต่สภาพของวัดก็ดูดี ปี้น้องคณะศรัทธาก็จัดนักจัดหลาย ศรัทธาญาติโยมตี้ไปกั๋นตะวาเนาะ อาตมาภาพไปเถิงหั้นเตี้ยงเกิ่ง เปิ้นก่ำลังฟ้อนกั๋นอยู่ ศรัทธา เหมือนเตวดา ตี้หน้าวิหาร อาตมาก็นั่งผ่อกับศรัทธาญาติโยม ก็ไปกั๋นสามสี่คน ศรัทธาญาติโยม ต๋อนเจ๊าก็ไปแจกถุงยังชีพ และไปแจกเงินตี้ได้จ้วยเหลือศรัทธาบ้านสบอาว หมู่ 4 ตำบลสันติสุข ซึ่งอาตมาภาพเป๋นเจ้าคณะตำบลสันติสุข ก็ภาคเจ๊านั้นก็ไปแจกกั๋นตี้หั้นอยู่ ออกจากตี้หั้นประมาณ 10 โมงก็ไปฮับโยมแม่พรเขา ไปฮับปี้น้องขุนหวาน บ้านส้มป่อย ศรัทธาญาติโยมเปิ้นก็รออยู่ ไปเถิงปู๊นเปิ้นก่ำลังฟ้อนกั๋นอยู่ ศรัทธา อาตมาภาพก็ไปอยู่ข้างนอก โยมพิสมัย ศรีเทพธำรง ลำปาง เข้ามาละ ก็อนุโมทนาสาธุ ศรัทธาญาติโยม คนก็จะนักก็จะหลาย อาตมาภาพก็ไปทำบุญ ไปพบกับแม่เพ็ญ คำโพธา ก็งานของวัดกฐิน งานตอดกฐินประจ๋ำปี๋ ปี๋นี้ โอ้ ศรัทธาญาติโยมหันอกหันใจ๋ศรัทธาเนี่ย หันอกหันใจ๋ศรัทธา ศรัทธาญาติโยม น้ำมันท่วมบ้านเฮาเนาะ แต่ศรัทธาเฮาก็บ่ท้อด้วยก๋านทำบุญ ตี้อาตมาภาพหันสภาพตะวานะ ศรัทธาญาติโยม หันบรรดาป้ออุ๊ยแม่อุ๊ย ครูบาอาจ๋ารย์จากเวียงป่าเป้าเนี่ยก็มา หลวงปู่ดอยเฮาก็มา ก็อนุโมทนากับโยมสีดา คนงาม ว่ากฐินต้านพระครูบ่ได้มาเน่อ วันตี้ 10 พฤศจิกานั้นนะ มันตรงกั๋นหลายตี้ ต้านพระครู ก็ได้ฮอมปัจจัยอาตมาภาพได้ 100 ละ 100 บาท เป๋นปัจจัยอันแรกเน่อ ศรัทธาญาติโยม เดิมประเดิมแล้วได้ 100 ละหั้น กฐินได้ 100 บาทละเนี่ย โดยก๋านนำของโยมแม่สีดา คุณเที่ยง เปิ้นได้โดดตะโกนอาตมา วิ่งตะโกนอาตมาเอา แต่ว่าอาตมาก่ำลังจะขึ้นรถอยู่ ศรัทธาญาติโยม กฐินตี้วัดหนองเหียงนี่ก็ตรงกับวันตี้ 10 พฤศจิกา โอ้ ตรงกั๋นหลายตี้ อาตมาภาพก็อนุโมทนากับโยมสมพร รัตนัง ป่าเหมือด ตลอดเถิงต้านตี้ฟังรายก๋านอาตมาภาพกู้ตี้กู้ตาง และขอบคุณแม่เพ็ญ คำโพธา ซึ่งจะร่วมกั๋นเป๋นเจ้าภาพเจ้าศรัทธา ศรัทธาญาติโยม ก็โยมสมพรนี่ฮับผ้าไตรเอก ศรัทธาญาติโยม ตี้อาตมาภาพเป๋นผู้ครอง ส่วนแม่เพ็ญ คำโพธานี่ฮับบาตร ฮับบาตรเปื้อจะหื้อกับลูกบ่าวเปิ้นคือไอ้บอน สร้างบุญสร้างกุศล และก็ฮับผ้าไตรรองแหมชุดนึ่งนะ ก็ขอบคุณแม่เพ็ญ คำโพธา แม่เฮีย อำเภอเมือง จังหวัดเจียงใหม่ ตะวานี่ได้ไปนั่ง แม่เพ็ญเปิ้นได้เอาเก้าอี้ไว้หื้อตั๋วนึ่งก็นั่ง ได้สนทนากั๋น เพราะว่าแม่จะไปเนี่ย อนุโมทนาสาธุ แม่เพ็ญ คำโพธานี่ ศรัทธาญาติโยม โอ้ ฮู้จักกั๋นมาก่อนตี้อาตมาภาพจะจัดรายก๋านวิทยุละ ก็บ่ละบ่ทิ้งวัดหนองเหียง ศรัทธาญาติโยม ก็ขอหื้อบุญกุศลเหล่านี้ ศรัทธาญาติโยม ตี้ได้กิ๋นได้ตานกับอาตมาภาพมาโดยตลอด โยมสมพร รัตนัง บ้านป่าเหมือด ตลอดเถิงศรัทธาต้านผู้ฟังกู้คู่กู้คน และแม่เพ็ญ คำโพธา พร้อมกับลูกหลาน หลานตานเต้า หลานเหลน ตี้ได้กิ๋นได้ตานกับอาตมาภาพทุกหย่อมหญ้า ทุกสารทิศ ตี้จะมาร่วมอาตมาภาพ ก็ขออานิสงส์แห่งตานกฐินครั้งนี้นั้น จงกลับก๋ายเป๋นอานิสงส์มหาอานิสงส์ เป๋นเกราะแก้วไขกำมาปกอำสัมปริสายังต๋นตั๋วของคณะศรัทธาญาติโยม อี่ป้ออี่แม่ ต้านผู้ฟังของอาตมาภาพตี้รายก๋านมรดกธรรมกำเมือง ตี้ฟังกับอาตมาภาพ ขอบคุณโยมแม่เพน แม่เพนวัดต้าจ๊าง ตี้ได้ไปบอกบุญกุศลต๋ามตี้ต่างๆ ก็ขอหื้อโยมแม่เพนวัดต้าจ๊าง คนสู้ชีวิตเนี่ย แม่เพนเนี่ย อนุโมทนาบุญกุศลนั้น จุ่งก๊ำจูอุดหนุนครอบครัว พดไปเถิงลูกเถิงหลาน พดไปเถิงญาติกาปี้น้อง ก็หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คน ศรัทธาญาติโยม นะ เปิ้นเถิงบอกว่าคนเฮานะ ศรัทธาญาติโยม ในตางพระพุทธศาสนา พระพุทธเจ้าเฮานั้น ต้านตังหลาย ได้จ๋ำแนกบุคคลออกเป๋นสี่จ๋ำปวกกั๋นนะ จ๋ำปวกตี้นึ่ง เปิ้นบอกว่า มืดมาแล้วก็มืดไป จ๋ำปวกตี้สอง มืดมาแล้วก็สว่างไป จ๋ำปวกตี้สาม สว่างมาแล้วก็สว่างไป ศรัทธาญาติโยมตังหลาย จ๋ำปวกตี้สี่ เปิ้นว่า สว่างมาแล้วก็มืดไป หมอกกลับไปกลับมา ศรัทธาญาติโยม คนเฮาเนี่ยมีอยู่สี่จ๋ำปวกด้วยกั๋น ผู้ตี้เกิดมาอาจจะยากจ๋น ร่างกายจะพิกลพิก๋าน เพราะว่ากรรมชั่วตี้ตนทำไว้ในอดีต ปัจจุบันมาได้สำนึก ก่อนกรรมตี้ทำชั่วสร้างบาปอกุศลแก่ตนเพิ่มขึ้น เช่น คนตี้ว่ามืดมาแล้วก็มืดไป ผู้ตี้เกยทำความชั่วความบ่ดีไว้อดีต และก็ส่งผลหื้อชีวิตเฮาแหละเป๋นตุ๊กข์เดือดร้อน ภายหลังสำนึกได้ กลับตั๋วกลับใจ๋ ประกอบแต่กรรมดีและสร้างบุญสร้างกุศล ขยันอดทนทำมาหากิ๋นเลี้ยงชีพ จ๋นมีฐานะมั่นคง นับว่าเป๋นตี้นับหน้าถือต๋า คนเช่นนี้เรียกว่า มืดมาแล้วก็สว่างไป เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ ญาติโยมตังหลายต้านผู้ฟัง เนี่ย อาตมาภาพเลยมาอู้มาจ๋า ศรัทธาญาติโยม เฮาก็สร้างฐานะ สร้างบุญสร้างกุศลไปต๋ามเจตนาของเฮา อย่างโยมแม่เพน คำโพธา แม่เฮียเนี่ยเป๋นต้น ศรัทธาญาติโยม เปิ้นบอก โอ้ อี่แม่จะไปบ้านต้านพระครูนะ กู้ปี๋อะ พร้อมกับป้อทอนเขา พร้อมกับแม่วันเขา ก็บ่ละบ่ทิ้งต้านพระครูเน่อ อาตมา โอ้ ขออนุโมทนากองบุญกองกุศล ป้อทอน แม่วันเขานะ ศรัทธาญาติโยม โอ้ ลูกเปิ้นก็เป๋นดีเป๋นอ้างลอ เป๋นพยาบาล เป๋นหมอใหญ่ บ่าเดี่ยวก็ก่อนอยู่ตี้สันทราย บ่าเดี่ยวไปอยู่ปู๊นละ เกาะคาปู๊น ศรัทธาญาติโยม ก็ฮู้จักกับคุณหมอ คุณปี้ คุณน้า หมู่นี้ตลอดมาตั้งแต่เดิมมาแล้ว ศรัทธาญาติโยม เอาไว้เป๋นศรัทธาเดิมก็ได้อะ เลยบ่ละทิ้งวัดหนองเหียง โดยแม่เพน คำโพธา เขานี้เป๋นต้น และก็มีโยมสมพร รัตนัง ป่าเมือด มาสมทบ มันก็เป๋นพลังขึ้นมาอย่างนึ่ง ศรัทธาญาติโยม เฮาบ่อู้ ถ้าอู้เถิงอานิสงส์ของกฐินนะ ศรัทธาญาติโยม เฮาถือว่าเป๋นก๋านหื้อก๋ำลังใจ๋วัดนั้นนะ หื้ออยู่ดำรงชีวิตต่อไป ศรัทธาญาติโยม หื้ออยู่สืบทอดพระศาสนาต่อไป เพราะเป๋นหน้าตี้ของบรรดาศรัทธาป้อออกแม่ออกตี้จะจ้วยกั๋นทำนุบำรุงวัดวาอารามตี้นั้นๆ หื้อเจริญต่อไป อาตมาภาพก็ขอขอบพระคุณอนุโมทนากับศรัทธาต้านผู้ฟังทุกท่านทุกคน ขอขอบคุณโยมสมพรแหมคนนึ่ง ศรัทธาญาติโยม อันนี้ก็สมพรเนี่ย อยู่ลำปาง บ้านห้วยน้ำเค็ม จังหวัดลำปาง นี่เปิ้นก็บอกว่าต้านพระครู หลวงปู่ หลวงป้อ เปิ้นฮ้องอาตมาภาพอย่างอี้ จะไปจ้วยต้านพระครูเน่อ เปิ้นเกยมา ศรัทธาญาติโยม มาสมัยตี้อาตมาภาพฉลองก๋านตั้งเจ้าคณะตำบล อยู่บ้านห้วยน้ำเค็ม อำเภอเมือง จังหวัดลำปาง ศรัทธาญาติโยม แต่ว่าเปิ้นก็ไปวัดห้วยแก้ว วัดป่าห้วยแก้วไอ้เนาะ เปิ้นไปตอดกฐินกั๋น ศรัทธาญาติโยมก็โทรหาอาตมาภาพ ไปตางเมืองกืดเปิ้นน่ะ เนี่ย ศรัทธาเปิ้นมาตอด แต่ว่าลุกลำปางมานะ ศรัทธาญาติโยม แล้วเปิ้นว่า โอ้ จะได้มาจ้วยวัดวาอาราม อาตมาภาพก็ขอบคุณ อนุโมทนากับโยมสมพร ห้วยน้ำเค็ม บ้านห้วยน้ำเค็ม อำเภอเมือง จังหวัดลำปางเน่อ สมพรสองคนหั้นละ ศรัทธาญาติโยม แต่ว่าก็ได้ประเดิมแล้วหั้น โดยคนงามคุณแม่สีดาได้ ได้มอบปัจจัยหื้ออาตมาภาพ 100 บาท ตะวานี่นะ สุมาเน่อ ศรัทธาญาติโยม ตี้อาตมาภาพอู้ว่าคนเปิ้นแบ่งจ๋ำพวกนี้ บุคคลตี้ว่ามืดมาแล้วก็มืดไป มืดมาแล้วก็สว่างไป สว่างมาแล้วก็มืดไป สว่างไปสว่างมา ศรัทธาญาติโยม มืดมาแล้วก็มืดไป คนเฮาเนี่ยก็แล้วแต่บุญแต่กรรม ศรัทธาญาติโยม โอ้ ป้อแม่เนี่ย โอ้ ร่ำรวย แต่ลูกเกิดมาแล้ว โอ้ บ่เอาถ่าน ศรัทธาญาติโยม เปิ้นฮ้องไปทำบุญสุนตานก็บ่ไป บ่ใจ้เหมือนศรัทธาสันป่าตอง แต่ว่าวัดอิติกิจเต็มวัดวาน่ะ ศรัทธาญาติโยม โอ้ คนก็ไปจะนัก คนจะไปจะ ก็สร้างบุญสร้างกุศลหื้อมันคุ้มครองรักษาเฮา ก๋านตี้เฮาจะเกิดเป๋นคนเนี่ยมันยากนะ ศรัทธาญาติโยม มันยาก เมื่อเฮาเกิดมาเป๋นคนแล้วเฮาครบถ้วน 32 วัน ยิ่งเป๋นบุญเป๋นกุศลกับเฮาแหม เนี่ย เกิดมาแล้วเฮามีลูกมีหลานอยู่ถ้อยฟังกำ ยิ่งเป๋นบุญกุศลกับแหม แล้วเฮามีทรัพย์สมบัติ เอาไว้ใจ๊สร้างบุญสร้างกุศลแหม ศรัทธาญาติโยม เปิ้นได้บอกว่าเมื่อเฮาเกิดมาแล้วเฮาก็หมั่นสร้างคุณงามความดี สร้างกุศลไว้กิ๋นในภายภาคหน้า เฮาอยู่เมืองคนเฮาก็สุขสบายแล้ว เฮาจากโลกเมืองคนเฮานี้ไป เฮาจะพบกับอะหยังเฮาก็บ่ฮู้ ถ้าเฮาสร้างไว้ดี บุญกุศลนี่ก็จะต๋ามเฮาเหมือนกับเงานะ ศรัทธาญาติโยม ต๋ามเหมือนกับเงาต๋ามเฮาไป เหมือนกับเฮาได้สร้างคุณงามความดี สร้างกุศลแล้ว ศรัทธาญาติโยม บุญนั้นก็ติดต๋ามเฮาเหมือนเงานี่ ไปอยู่ตี้ใดมันเฮาก็อุดมสมบูรณ์ไปด้วยของกิ๋นของว่าของเฮา ก็ได้อยู่เมืองปิ้น ก็จะไปพบปะเปื้อนฝูงตี้ดีอะ นั่นแหละ อาตมาภาพก็บ่ได้ต๋ายเตื้อนะ ศรัทธาญาติโยม ก็อันนี้อู้ต๋ามตี้อาตมาภาพได้ฮ่ำได้เฮียน ต๋ามครูบาอาจ๋ารย์ แล้วก็มาเล่าหื้ออี่ป้ออี่แม่ฟัง อนุโมทนากับอาจ๋ารย์จิรเดช นารโส เจ้าอาวาสวัดยางคาม เข้ามาผ่ออาตมาภาพ เข้ามาฟังเนาะ ครูบาอาจ๋ารย์ก็ฟังได้ แม่กำนัน ดอกแก้วมณตาก็ฟังอยู่ ศรัทธาญาติโยม อันนี้คือว่ามืดมาแล้วก็มืดไปเนี่ย ข้อตี้สอง ศรัทธาญาติโยม มืดมาแล้วก็สว่าง โอ้ คนเฮาเนี่ยมืดมาแล้ว ศรัทธาญาติโยม อยู่มาในเมืองคนเฮา โอ้ กับธรรมความคดีนี้ สว่างไสวในครอบครัวอี่ป้ออี่แม่ โอ้ สว่างไสวในครอบครัวก็เป๋นตี้นับหน้าถือต๋าคนทั่วไปอะ แต่ทั้งตี้ โอ้ เปิ้นก็สร้างคณะ เปิ้นสร้างบุญสร้างกุศล เป๋นตี้นับหน้าถือต๋าของคนทั่วไป แล้วก็สว่างมาแล้วก็สว่างไป ศรัทธาญาติโยม บางคนเนี่ย ป้อแม่เนี่ย โอ้ เป๋นดีเป๋นห้าง โอ้ ศรัทธาญาติโยม เสี้ยงอี่ป้ออี่แม่มา โอ้ ก็มืดไป บ่ได้สร้างบุญสร้างกุศล มีใผแนะนำ ศรัทธาญาติโยม ไปหลงตางเหีย เพราะฉะนั้น ศรัทธาญาติโยม เฮาเป๋นโอกาสแล้ว ตี้เฮามีโอกาส ถ้าโอกาสเฮาหมด ศรัทธาญาติโยม เฮาบ่มีแฮงแล้ว เฮาจะไปจาใด ศรัทธาญาติโยม อาตมาภาพก็ไปฮอมต๋ามเจตนาตี้อาตมาภาพไปฮอมนั่นแหละ ก็ไปปะใส่แม่เพ็ญคำโพธา ก็ฝากแม่เพ็ญคำโพธาเหมือนโยมแม่คนนึ่ง ศรัทธาญาติโยม ก็ฮู้จักกั๋นตั้งแต่อาตมาภาพอยู่วัดหนองเหียงใหม่ๆ ละ สว่างมาสว่างไปนี่เพียบพร้อม ศรัทธาญาติโยม อุดมสมบูรณ์ไปกู้สิ่งกู้อย่าง ไปอยู่โลกไปหน้าก็มี ได้กิ๋นได้ใจ๊ ตี้เฮาได้สร้างไว้ สร้างบุญสร้างกุศล ตี้อาตมา มันต๋ามเฮาเหมือนเงาเนี่ย ศรัทธาญาติโยม เอา ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ตี 5 แล้วหั้น โอ้ ยังบ่โวยแต๊โวยว่าเนี่ย เฮาจะป่อยเวลาหื้อล่วงเลย โยมน้ำเพชรนะ อนุโมทนาเน่อ รัชนี ฟองคำป้อ สุศักดิ์ วงศ์ตะเขียว อยู่กรุงเทพฯ โอ้ อยู่ปทุมธานี โยมบัวผิน สิงห์กัน สิงห์กัน อนุโมทนาเน่อ ตี้จะมางานกฐินตี้ฝากฮอม อนุโมทนา ก็ฟังเนี่ย รายก๋านเนี่ย ศรัทธาญาติโยม อยู่พระประแดงก็จะมา ตี้อาตมาเปิ้นฟังรายก๋านอาตมา เปิ้นเข้าก่อในเฟซในไลน์ แล้วเปิ้นก็เต็งฟังกำเมือง อาตมาภาพก็โทรมาถามว่า ต้านพระครู เรื่องอะหยังลองอู้เป๋นไทย ก็เฮาก็อู้เป๋นเริ่มเกือมๆ ในโทรศัพท์ แต่ศรัทธาญาติโยม เปิ้นว่าเป๋นหยังเนี่ย อาตมา อ๋อ อาตมาภาพก็แปลเป๋นอย่างเป๋นอย่างเปิ้น ก็อนุโมทนา อันเนี้ย ศรัทธาอาตมาภาพถึงได้ เอาเรื่องราวนี้มาเล่าหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ได้อู้ได้จ๋าได้ฟังกั๋น ศรัทธาญาติโยม คราวตี้แล้วนั้นอาตมาภาพนั้นน่ะ ได้เตสน์ธรรมเรื่องบัวสี่เหล่า แต่บ่ได้สรุปหื้อศรัทธาได้ฟังสักกำ เหตุตี้บ่ได้สรุปก็เพราะว่า โอ้ อี่ป้ออี่แม่โทรมานักหนาปาป้าน ศรัทธาญาติโยม ก็เลยบ่ได้สรุปเนื้อความหื้อศรัทธาญาติโยม บัวสี่เหล่าเปิ้นก็กึ๊ดเถิงบัว ศรัทธาญาติโยม ดอกบัวตี้มันออกอยู่ในหนองก็ดี ในแม่น้ำก็ดี ตี้ไหนก็ดี ดอกบัวบางอันก็อยู่ในปื๊นขี้ดิน ขี้ดินเต่งไว้ ศรัทธาญาติโยม จะออกก็ออกบ่ได้ เปรียบเหมือนคนเฮาเนี่ย ศรัทธาญาติโยม ไปวัดเหมือนกั๋น เปิ้นสอนแล้วบ่เข้าหู ศรัทธาญาติโยม บ่ได้เข้าหูได้เข้าสักอย่าง สอง ดอกบัวขึ้นมาออกมากลางน้ำ โผล่บ่โผล่น้ำสักอย่าง ก็เป๋นอาหารเต่า อาหารป๋าหมด ศรัทธาญาติโยม สาม โผล่ขึ้นมาเมื่อผิวน้ำนี่ ศรัทธาญาติโยม เมื่อผิวน้ำนี่ แต่ก็ได้ฮับแสงแดดพ่อง บ่ได้ฮับพ่อง ก็หมายความว่าจาใด ศรัทธาญาติโยม ไปแล้วสูญกั๋น ไปแล้วสูญกั๋นจาใด ศรัทธาญาติโยม โอ้ เปิ้นทำบุญก็ทำเหมือนกั๋น แต่ก็บ่ได้เต๋มร้อย ศรัทธาญาติโยม ทำกับบาป บุญกับบาป สูญอะสูญอังกั๋นไป อันแหมอันนี่โผล่ขึ้นมา ศรัทธา ทำหื้อมันถูกต้อง เนี่ย โผล่ขึ้นมาได้หันอย่างอื่นหมด ศรัทธาญาติโยม ได้แจ้งแสงสว่างเนี่ย ศรัทธาญาติโยม ได้ฮู้ธรรมะ ตุ๊เจ้าเปิ้นสอน ตุ๊เจ้าเปิ้นอู้เปิ้นบอก ก็ฮู้หมด ศรัทธาญาติโยม เหมือนคนผู้ฟังของอาตมารายก๋านเจ๊าของวันอาทิตย์เนี่ย อาตมาภาพว่าจะไปโทรนะบ่อุ๊ยเน่อ เปิ้นตึงบ่โทร ศรัทธาญาติโยม ถ้าโทรอาตมาภาพตึงบอกหื้อโทร อันเนี้ยเนี่ย ศรัทธาญาติโยม ต๋ามกำธรรมตี้อาตมาภาพเปิ้นก็เลยเปรียบคนตังหลาย ตี้ไปฟังธรรมก็ดี ตี้เกิดมาในโลกนี้ก็ บางคนก็ไปฟังธรรมนั่งหลับโขนโขดๆ เติกเสาวิหาร ศรัทธาญาติโยม จาติก่อนปางก่อนนั้นได้ก๋ำเนิดเป๋นงู ศรัทธาญาติโยม เปิ้นว่านะ คนตี้ไปฟังธรรมในวันศีลนะ ศรัทธา หลับเนี่ย เผื่อฮู้คิงเปิ้นตี๋ก๋อง อุ๊ย สะดุ้งตื่นมาเลย ศรัทธาญาติโยม แต่ต้านผู้ฟังของอาตมาภาพนี่มีเน่อ ตี้คนตี้บ่ได้ฟังรายก๋านวันอาทิตย์ คนตี้อยู่ในคลื่นสีขาวนี่มี ศรัทธาญาติโยม ฮู้คิงก๋อง ก๋องดัง อุ๊ย อะ สะดุ้งตื่น อ๋อ เนี่ย บางคนไปฟังธรรมนิสัยมา ศรัทธาญาติโยม บางคนก็ฟังธรรมตี้เปิ้นเตสน์ธรรมแล้วก็คุยสาดพ่อง เขี่ยสาดพ่อง จาติปางก่อนนั้นได้เกิดมาเป๋นสัตว์ใด บางคนฟังเปิ้นไหว้บ่ไหว้นะ ศรัทธา ขี่อันนั้นพ่อง ขี่อันนี้พ่องเนี่ย เขี่ยหั้นเขี่ยสาดพ่อง แคดๆ คอดแคดเนี่ย บ่าเดี่ยวมันเสื่อมเหมือนอย่างเขี่ยโทรศัพท์ ศรัทธาญาติโยม คนแต่ก่อนมันจะเขี่ยสาดพ่อง บ่าเดี่ยวเล่นเขี่ยโทรศัพท์หมด เนี่ย ใจ๋บ่ได้ฟังพระตังธรรมะตี้ตุ๊เจ้าเปิ้นเตสน์ ตุ๊เจ้าเปิ้น อาตมาภาพจั้งบ่เตสน์มันสก แต่ว่าศรัทธาญาติโยม ตุ๊เจ้าก็เตสน์ไป ศรัทธาตี้นั่งหน้าก็เขี่ยโทรศัพท์ไป เนี่ย ศรัทธาญาติโยม แต่ใน ห้าจะ เอ๊ะ เมื่อใดจะจบสักเตื้อ เอ๊ะ บ่ฮู้เนาะ ศรัทธาญาติโยมเนาะ อันนี้เปิ้นบอกว่า ได้เกิดเป๋นไส้เดือน กิริยานี้ ในเกิดมาปัจจุบันนี้เนี่ย ศรัทธาญาติ แหมประก๋านนึ่ง ศรัทธาญาติโยม ชาติเก่านะ คนเกิดมาเป๋นวอก ศรัทธาญาติโยม สับขี่กะละมังพ่อง ขี่หั้นขี่นี่พ่อง กะลงต้งเต้งพ่อง นั่นแหละ รบกวนคนอื่น อันนี้ศรัทธาญาติโยม บางคนก็มาฟังธรรมแล้ว ศรัทธาญาติโยม แหงนผ่อหั้น แหงนผ่อนี่อะ เนี่ย ได้เกิดในชาติเก่าก่อนนะ เกิดเป๋นหมอดู ศรัทธาญาติโยม มันมีสปะนะ ศรัทธา คนเฮาเนาะ แต่บางคนเนี่ย โอ้ เปิ้นนั่งฟังธรรมเนี่ยนะ นั่งหลับต๋า แต่บ่ได้หลับนะ ฟังเอาธรรมกำสอนของตี้เปิ้นเตสน์ไว้ เก็บไปกึ๊ด เก็บไปพิจารณาตี้บ้าน เก็บไปแล้วมาปฏิบัติ ศรัทธาญาติโยม โอ้ ได้เป๋นมหาเศรษฐี อภิมหาเศรษฐีนะ ศรัทธาญาติโยม เงินทองจ๋นล้นกระเป๋า ศรัทธาญาติโยม ก็ไปทำบุญสุนตาน อนุโมทนากับโยมแม่จันทร์เพ็ญ คำโพธาเนาะ อนุโมทนานะแม่เนาะ ก็ขอหื้อบุญกุศลตี้แม่ได้สร้างไว้น่ะ จะกู้วัดกู้วาไปเหียกู้ตี้ ศรัทธาญาติโยม ขอหื้อก๊ำจุนอุดหนุนและครอบครัวลูกหลานต้านเต้าเนาะ เนี่ย ศรัทธาญาติโยม ตี 5 5 นาทีแล้ว ศรัทธาญาติโยม อาตมาภาพก็จะได้เอาน้ำเอาธรรมมาเตสน์แล้วเน่อ เอาน้ำเอาธรรมมาเตสน์ เอาธรรมนี่ดีกั๋นเนาะ ศรัทธาญาติโยม เอาเรื่องลูกงัวกตัญญูมาเตสน์แหมกำ ศรัทธาญาติโยม ลูกงัวกตัญญู ศรัทธาญาติโยม ลูกงัวกตัญญูมาเตสน์หื้อศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย เป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมตี้ก่ำลังเผี้ยวบ้านเผี้ยวจอง ขี้ดินขี้เป๋อ เหียเบอะเหียเบอะ แต่ว่าอาตมาภาพไปวัดต้งแป้ง โอ้ ศรัทธาวัดต้งแป้งเปิ้นมาเผี้ยวขี้ดิน ศรัทธาญาติโยม โอ้ รถเทศบาลก็ไปจ้วยกั๋นเนี่ย ฉีดน้ำก็สะอาดสะอ้านก็ดีขึ้น เพราะว่าวัดเฮาเป๋นตี้สถานตี้คนเปิ้นเข้ามากราบมาไหว้มาสา ก็ต้องอาศัยอย่างบรรดาศรัทธาญาติโยมเฮา เอาละ ศรัทธาญาติโยม ตี 5 10 นาทีแล้วเน่อ เตสน์ฟังธรรมเน่อ ไหว้ธรรมเน่อ อี่ป้ออี่แม่เน่อ เอาเน่อ เป๋นก๋ำลังใจ๋ศรัทธากู้คนในตั๋วเมืองเจียงใหม่ตี้ใดตี้นึ่งก็ดีเน่อ ตี้ฟังอาตมาภาพตั้งอกตั้งใจ๋ฟังธรรม ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิโต อุปัฏฐานัง กตัญญูกตเวทิตาเต ยังมีมังคละกรรมอันนึ่งเล่า คนหนุ่มเต้าหญิงจายกะนิ่งหมายกึ๊ดแปเถิงป้อแม่สองกา อันเลี้ยงตนมาแต่เกิด เอาก๋ำเนิดเป๋นคนย้อนนะ สองตนป้อแม่อากลูกเต้าอ่อนน้อย ใจ๋อ่องอ้อยปานนี้ เกิดมาหัวตี้ก็เลี้ยงยาก ป๊นจากต๊องบรรดาก็อุ้มมา ล้างถ้วยปากั๋นจั่วยุบมือเบา ใฝ่เอื้อกวนหนอดเนื้อเจ็บใน แล้วก็นำไปนอน บ่หื้อมดได้ต๋าย หายตอมต๋ายปากั๋น ตะนอมลูกน้อยกว่าลูกตอมก้อยเจ็บเป๋น ได้หนาวเย็นและอ่อน เอาปาซ้อนอมไว้ บ่หื้อได้ลำบากเจ็บเป๋น หากใฝ่เอื้อคันตาบเนื้อกิ่งก๋ายบ่สบาย โดยหมอก็ปากั๋นผ่อมุตูย้อนอินดูลูกเต้า ป้อนข้าวน้ำเจยจอมปันกิ๋นนมลูกน้อย ปออืดปออิ่วใจ๋ก็ปดแข็ง บ่ได้หลับได้เจ็บ ลางจามลางเตื้อก็เถิงคาบข้าวอุ้มลูกเต้ากิ๋นไป ลูกใส่ใจ๋ตั๋วน้อย ก็ขี้ย้อยใส่แปดย้อนอากลูกแต่เจยจอมปันกิ๋นนม ยามอายลูกเจ็บไข้ เอาใจ๋เถิงไว้ขวบข้าวลูกหนอเนาขึ้นใหญ่ เกาะกำเตียวไปมาย้อนมีใจ๋ใค่หาย พัดแปะไว้ยกโยกว่าลูกตกได้เจ็บเป๋นเป่าอยู่ใก้ปัดป่าย้อนกว่าเต้าลูกเต้ากิ่งทบตี้เจียงแขนขาหักเสี้ยนหนามปักเจ็บเป๋นไม้ ยามลูกน้อยเมื่อยไข้เจ็บเป๋นได้หนาวเย็นและอ่อนก็บ่ผ่อนพายุกยาหาหมอมาบอกก๋าน บอกว่าบ้านไก๋แดนไก๋เครื่องเล่นอันใดได้ ในโลกเครื่องอุปโภคจุอันอันจินปาบมันหาไว้หื้อลูกของขายบ่ถูก ไข่แป้งก็แสวงเสาะซื้อหาไว้หื้อลูกตนนะ ย้อนสิทธิ์นะอาลูกน้อยลูกใหญ่แล้วจึงวางใจ๋และนา ส่วนลูกหญิงใจ๋ตันใจ๋เกิดตึงป้อแม่เจ้าตังสองต๋ามแนวกองแต่ก่อนยังเป๋นละอ่อนนา ส่องใส่ใจ๋ ป้อแม่อันเลี้ยงแก่ เอามาตุ๊กข์หนักหนาหลายแล อันว่าป้อแม่ของเฮานั้นเล่า ยามกิ๋นข้าวก็บ่ได้กิ๋นดี ลูกก็มากวนขี้บ่หย่อน บ่ได้พักผ่อนหลับนอนนะ ลางเตื้อสีสะมอนลูกต๋าย เจ็บปวดไข้หนาวใน วันเป๋นหวัดไอมาต้อง ไห้ล่ำลองออแอ สองป้อแม่ก็เปลี่ยนกั๋นอุ้มจ๋า หื้ออุ้มตุ้มเอาใจ๋ ย้อนอาลัยลูกน้อยใจ๋ผูก ค่ำเจ๊ามีแต่ลูกเต้าคืนวันแลนา ส่วนผู้เป๋นลูกป้อแม่ผูกปราณีต่อใส่สีลูกน้อย ฮักกาคอยเสมอใจ๋ จักมีใผนั้นเล่าเหมือนป้อแม่เจ้าเฮาแลนา ควรกึ๊ดหื้อดีๆ กึ๊ดเถิงป้อแม่ยอดใส่ใจ๋ ล้ำเปิงไปจะจาย อย่าบาปไปอาธรรม บ่ฟังกำป้อแม่อันสอนแก่ตนตั๋ว อย่าเป๋นคนขี้หมิ่นขี้โกรธ กำประมาทสองกามิวาจา บ่สุภาพกำกะหยาบแลนา คิงอาจจะบาปป้อแม่ทำ ตาฟันแตงจะเสียงแข็งต่อถอย จะกล่าวถ้อยอย่ากำประมาท เกิดเสียจาติเป๋นคนบาปกรรมตน สร้างไว้ได้ด่าป้อตี๋แม่ บ่ฮู้คุณนาป้อแม่ บรรดาป้อแม่เจ้า ซ้ำบาปเล่าตาดน บ่เกยแตนคุณข้าวน้ำป้อแม่ตี้ป้อนา หื้อเอาเถิงแห่งมันนั้นแลนา เป๋นคนบาปใบ้อักตัญญู เป๋นดังหญิงจายลูกตาหยาบจ๊าตาดน บ่ฮู้คุณนา เลี้ยงเฮามาแสวงหาข้าวน้ำวัตถุปั๊มปัจจัย ด้วยใจ๋ใหม่จมจื้นยกยื่นป้อแม่ของเฮายามมา สองเต้าเคืองกี่เจ็บป่วยเมื่อยไข้ก็ดี บ่อ่อนได้วางใจ๋นำไปหาหมอ บ่เตียดอด้วยจาบ่ตาเปิ้นได้คงไปบีบนวดตี้ป้อแม่เฮาเจ็บปวดแลนา เมื่อลูกเต้าแก้วจึงได้วางใจ๋แลนากำกะลา ป้อแม่เฮาเป๋นพยาธิมาปาดอินทรีย์ ได้หนีละปากต๋ายเสียจากเมืองคน ลูกตังหลายน้อยใจ๋ปฏิบัติก้องดีต๋ามประเพณีแต่ก่อน บ่ตาปอนอันใดฟังต๋ามไป ติดต่อบ่ขาดข้อตังบน มีศีลหนุนบ่ขาดบ่ประมาทละสา ได้จะจากล่าวจีกองอันนี้ แม่นว่ากตัญญูมันเป๋นบุญมาจ้วยกำ ได้ล่วงกำตังกี่ หื้อได้หนีตังตุ๊กข์ตังยากอันตราย ภัยน้อยใหญ่มาใก้ตน ดังลูกงูอวดตั๋วน้อยๆ ตั้งแต่ก่อนเดิมมา แม่ก็ปาออกมาเซาะกิ๋นหญ้าแดนไก๋ เซาะไปจะใจ๋ลวดละลูกไว้ ใก้ต๋าเสือดงหนาตั๋วกาพดออกตอด บัดเดี่ยวเต้นเดียวๆ ก๋ายๆ กาบคอแม่ไตสะปาน แม่งัวอันบ่รอด จึงมวยมอดเป๋นผี บ่อาจหนีเล่นหนีไป ตังใดก็จึงไก๋บอกเล่าว่า ดุราเสือเฒ่าดงดี ข้านี้มีลูกน้อยติดจอกห้อยตวยมา อยู่ไก๋ต๋าแต่สายตี้คุ้มไม้ ขอวางหื้อตั๋วข้าพาขึ้นไป ไก๋จะไขบอกเล่าลาลูกเต้าต๋ามลาย หื้อใส่ลูกลาได้กิ๋นนมเต๋มกั๋น จักมาปิ๊กบอกมา หื้อออกขึ้นมา หื้อพญาเสือเจ้า ได้กิ๋นกาเหล้าต๋ามใจ๋ กำกาก๋ายแก่เตี้ยงแต๊สัจจัง เสือได้ฟังดังอั้นก็อด ก็เอาปฏิญาณมั่นแก่น ป่อยแม่งัวขึ้นไปแล้วแม่งัว ก็ไปเถิงตี้ลูกอยู่ และกล่าวโอ่ลูกต๋ามมี ลูกงัวดีตั๋วน้อย กึ๊ดกากก๋อยไปมาว่า ปิตาบรรดาแม่เจ้า มีคุณใหญ่เดือดหลาย ควรนาต๋ายแตนแม่ ต้านตอบแก้แตนกุณนา จักเป๋นบุญบ่น้อย ติดจ่องห้อยกับต๋น ลูกงัวกึ๊ดแล้วก็คาดแคล้วไปปัน เร็ววันรีบหาไปสู่ตี้อยู่ เสือลายขอต๋ายแตนแม่เจ้า ตอบแตนคุณเล่าก็มีอั้นแลนา ตัสมิง ปะเข กันว่าลูกงัวตั๋วกาได้พนาดหนีไป เร็วไวรีบหาไปสู่ตี้อยู่ เสือลายขอต๋ายแตนแม่ ตอบแตนแก่แตนกุณนา แม่หนุนตั๋วเก่าทุกค่ำเจ๊าคืนวัน แม่งัวก็ปันบ่าบ่จาก็รีบตวยไป บ่นานเต้าใดก็ไปอยู่ตี้เสือจอดจารา จากกล่าวโอ่หื้อเสือฮู้ต๋ามแม่ ว่ากาละหนีจากเจ้า หื้อลูกเต้ากิ๋นนม ย้อนปาดนมไปอวย กั๋วลูกน้อยว่าบาย ข้าจักต๋ายความนา ก็หื้อลูกข้านั้นอยู่สวัสดี สัจจะมีว่าไว้ ข้าบ่ได้หวังต๋าม เยียะต๋ามกำตี้ได้บอก จึงปิ๊กมาหา อย่าเรียนรอเนิ่นจากิ๋นข้าบัดเดี่ยว ลูกงัวก็เตียวบอกเล่าว่า ข้าแต่ป้อเจ้าเสือลาย ข้าขอต๋ายแตนแม่ข้า เปื้อตอบแตนคุณอันแม่หนุนตั๋วข้า บ่พนาดีไกล แม่มีใจ๋จ่องห้อย รักลูกน้อยเจยจม ปันกิ๋นนมบ่ป่อน ตังหญ้าอ่อนใบงาม กันว่าเสือดงลำตั๋วกาจะกิ๋นแม่ข้าต๋ามกำนา ขอวางต๋ามแม่กาไว้ หื้อแม่ได้อยู่สวัสดี ขอปะนี้อย่าจ๊ารีบกิ๋นข้าบัดเดี่ยว เสือดงเกี่ยวตั๋วใหญ่เกิดค่อยไปว่า แม่งัวก็มี ธรรมกาละปากจุดเปิ้นจากตั้งแต่สัจจะหมายเตี้ยงเต้า บ่บิดเบี่ยงกะดา ปิดปิ๊กขึ้นมา อือได้คบกิ๋นบ่มีศีล มันแก่นสัจจะแม่นต๋ามต๋าม ตวยต๋ามกล่าวตี้กล่าวอ้าง บ่ละกังเปปานกั๋นว่ากู้กิ๋นมันเลี้ยงสายเตี้ยงเป๋นบาปไปหนาดำ ส่วนลูกงัวนิสัยมันประเสริฐ กตัญญูเหลือหลาย ข้าขอต๋ายแตนแม่ บ่เกยอ่านแต่แดนใด จุ่มคนลูกต๋าย ตั้งกล่าวอ้างไขจ๋าว่าคนนั้นนี้นาประเสริฐล้ำเลิศยิ่งกว่าตังหลาย ย่อมต๋ายแตนแม่ บ่เกยอ่านแต๊ดีๆ ส่วนลูกงัวตั๋วนี้ไส้ มันเป๋นสัตว์ต่ำต้อยเดรัจฉาน ป่อยมาบ้านจมจื้น ก็มุบมุวำวาย ขอต๋ายแตนแม่ ตอบแตนแก่แตนคุณ ใจ๋เป๋นบุญแต่เล่า คนหนุ่มเฒ่าหญิงจาย หญิงจายตังหลายแลนา ย้อนว่าลูกกะกับมันกิ๋นมา บ่อะนั้นบ่น้อย ตึงจอกห้อยต๋นกูควรอินดูละวาย เขานั้นได้สวัสดี เสือดงนี้ตั๋วใหญ่กึ๊ดค่อยไปมา จึงมีจ๋าบอกเล่าว่า สูเจ้าตังสองอย่าได้หมองต่ำก้อย หื้อป๊นตุ๊กข์โศกซ้อยหมองกี่ กูยินดีผงขาดอนุญาตปังไป บ่กิ๋นไปสักบู บ่หื้อมุบมุบวามวาย เอสูเจ้าตังหลาย ลงปฏิบัติถูกต๋ามลาย แม้นอยากกิ๋นแสบไส้ กูจักอดไว้ไปนาย สูจุ่งขึ้นอยู่ตี้อยู่เดิมมา อัสสะตั๋วเก่า ตั๋วเตี้ยงเต้า และนางลูกงัวได้ฟัง เสื้อกาวใจ๋จื้นยาวนามนาม จึงตอบตอยมีบอดน้อยกอดลา เสือปิ๊กปอกไปอยู่ตี้แดนตน ก็มีอั้นแลนา นักปราชญาผู้ฉลาดได้โอกาสกิริยาสอนนา คนนานาหน่วยใหญ่ อื้อหูก้อยกองดี อันว่าสัจจะมันเตี้ยง บ่บิดเบี่ยงกะละไก บ่มีใจ๋มืดบอด กึ๊ดเถิงตึงตนคนนา ย่อมเอาตั๋วหนุนก็ไหว้ อื้อได้สวัสดี บ่หลีกหนีนายตอบแตนกุณ ย่อมเป๋นบุญอันใหญ่ บ่หื้อได้เจยบาน สุขสำราญเตี้ยงเต้า สุขค่ำเจ๊าแลงงาย อันตรายใหญ่ย้อย บ่ต่ำก้อย ก็เป๋นดั่งลูกแม่งัวและลูกงัว ปฏิบัติต๋ามธรรม เสือโต้งดำตั๋วใหญ่ ระวังไปนั้นแลนา นิติตัง กิริยาอันกล่าวลูกงัวกตัญญู ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรมจบไปแล้วศรัทธาญาติโยม วันนี้หยิบเอาธรรมตี้อาตมาภาพเกยเตสน์มา มีนี่สามผูกศรัทธาญาติโยม มีปารมีปัญจันทร์ นี่ปารมีปัญจันทร์ และก็ธรรมผูกนี้อันนึ่งก็คือธรรมพระพรหมของลูกเนี่ย อาตมาภาพยังบ่ได้เตสน์เตื้อ ก็เก็บไว้ติ๊ดหน้าก่อนเนาะ ศรัทธาญาติโยมเนาะ ตะวานี้อาตมาภาพก็ไปร่วมบุญร่วมกุศลตอดกฐินเป๋นวัดแรกของปี๋นี้ตี้อาตมาภาพไปร่วมศรัทธาญาติโยม ก็อาตมาภาพก็พยายามจะไปทำ ไปร่วมกิ๋นร่วมตานตอดกฐิน มันเหมือนปี๋ไหนมันมีเตื้อง แต่ผ้าป่านี่มีสุดปี๋ศรัทธาญาติโยม ผ้าป่านี่มีสุดปี๋ศรัทธาญาติโยม เฮาก็เลยไปพยายามจะไปร่วม ก่ำลังได้นึ่งวัดอยู่ศรัทธาญาติโยม อนุโมทนากับโยมสายฝน กันทยวงศ์ ฟังอยู่ตี้บ้านโฮ่ง ก็อนุโมทนา โยมแม่จันเพ็ญ คำโพธา อยู่ตี้บ้าน ก็อนุโมทนาสาธุตวยเน่อ โอ้ เปิ้นก็ฟังกั๋นนักฟังกั๋นหลายศรัทธาญาติโยม ก็บ่กล้าหลายแฮงนะศรัทธาญาติโยม หากไก๋หลายแฮง กั๋วมันหลุดไป ก็อนุโมทนาสาธุ โยมบุญเรือง โยมสายทอง ยะยอง ฟังตี้อยู่เป๋นบ้านโฮ่งเน่อ โยมสายทอง ท่านพระครูบาติกาพรชัย สุรโต ฟังอยู่ตี้ปู๊น ศรีธรรมราช อนุโมทนาสาธุตวย ก็เกยมาอยู่ตางบ้านเฮาตางโลกเฮา ศรัทธาญาติโยม โยมแม่จิรพันธ์ โมป้อ แต่ว่าบ่ได้เข้าไปตั๊กสักกำเน่อแม่เน่อ อยู่ไก๋กั๋นเนาะ อาตมาภาพแล้วก็เอาถ่ายรูปแล้วก็ลงมา ศรัทธาญาติโยมคนมานักเนาะ โยมยุพิน ดอกไม้สด อยู่ตี้แม่ริม อันท่านพัตตะวัน ชัยกิแล โอ้ ก็นึ่งบ่ได้ไปเยี่ยมเลยเน่อ ท่านตะวัน งานนัก วันนี้ก็ไปประชุมไปฮับของเมาะ เออ สุดวันสุดปี๋มาก็มืดๆ ก็ปันหอมปันหายเน่อ ศรัทธาญาติโยมก็อย่างใดก็ดีก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมต้านผู้ฟังตี้ว่าจะมาร่วมก๋านร่วมงานก็มา ศรัทธาญาติโยมวันค่ำเนาะ มากิ๋นข้าวกิ๋นน้ำโฮงตานเน่อ ศรัทธาญาติโยม ใผใค่โฮงตานมาจ้วยอาตมาภาพก็เอิ้นมา เอาหยังมาก็ได้ บ่มีสักอย่างก็มาอู้มาจ๋าก็ได้ ศรัทธาญาติโยม ก็มันก็เป๋นก๋านตี้เฮาทำบุญสร้างบุญสร้างกุศลร่วมกั๋น ก็คือวันตี้ 10 เดือนพฤศจิกายน อาตมาภาพขอบคุณโยมสมพร รัตนัง บ้านป่าเหมือดแหมครั้งนึ่ง ศรัทธาญาติโยม ก็ฮับเป๋นเจ้าภาพประทานหื้ออาตมาภาพ ผ้าไตรและของหลายอย่าง ศรัทธาญาติโยม ก็สังฆทานก็จะฮับตี้ถวายพระคุณเจ้าตี้มางาน ก็อนุโมทนากับท่านพระครูเจ้าอาวาสวัดต้นแห่นหลวง วัดต้นแห่นหลวง ศรัทธาญาติโยม ก็จะได้มาร่วมเป๋นเจ้าภาพทอดกฐินครั้งนี้ โดยนำคณะจ้างฟ้อนก๋องมงเซิงนี่ เปิ้นจะมาจ้วยอาตมาภาพเนี่ย เปิ้นได้ฝากโยมมา แต่ว่าฝากป้อสิทธัตถ์แม่วาสนามา มาบอกหื้ออาตมาภาพ 10 นิ้ว ของเกล้ากระผม พระครูวรธรรมนาถ เจ้าวัดวัดหนึ่ง ขอขอบคุณท่านพระครูเจ้าอาวาสวัดต้นแหนหลวงเน่อ ตี้จะนำต้นกฐินมาร่วมในครั้งนี้โดย แต่อาตมาภาพก็คงจะไปร่วมวัดเปิ้นวันตี้ 3 เนี่ย วันตี้ 3 วัดต้นแหนหลวงก็จะไปรับ จะจดไว้ก่อน ก็จะไปร่วมงานกฐินเปิ้น ศรัทธาญาติโยมเนาะ ก็บ่มีจ้างฟ้อนในท่านพระครู ก็บ่ได้มีจ้างฟ้อนไปฮ่วม แต่ท่านพระครูมีจ้างฟ้อน มีก๋องเสือก็มาฮ่วม ผมก็ขอหื้อจื้อเสียงท่านพระครูดังเหมือนเสียงก๊องเสียงก๋องเน่อ ก็ขอบคุณท่านพระครูโดย ตี้ได้มาร่วมเนาะ จะมาวันตี้ 10 ก็อนุโมทนาสาธุโดย แล้ววันตี้ 3 ของวัดต้นแหนหลวง อาตมาภาพก็จะไปร่วมกิ๋นร่วมตานโดย ขอบคุณทุกท่านทุกคนเน่อตี้เนาะ เอาละศรัทธา บ่าเดี่ยวนี้ตี 5 30 นาทีแล้ว วันนี้บ่อยู่เน่อ โอ้ ตางป่าเมือดฝนตกเน่อว่ะ ฝนตก โยมสมพรแจ้งเข้ามาว่าฝนตกว่ะ ตางฝนตกตางใดพ่องก็โทรไปเน่อ ตางแม่ริมฝนตกก่อ โยมแม่จุพิน มาเน่อ ฝนตกตางใดโทรมาตี้ 082 885 7225 ศรัทธาญาติโยม อ้อ ใผจะโทรเป๋นสายแรก โทรเข้ามาเลย บวชหื้อโทรแล้ว อาตมาภาพอาจจะออกก่อนนะศรัทธาญาติโยม เพราะว่าลูกเณรปิ๊กบ้านหมดอะ แต่จะต้องกวาดใบไม้ จะต้องไปบิณฑบาต จะออกก่อนสัก 10 นาที ศรัทธาญาติโยม ตี 5 50 ก็ออกละ ท่านพระครูเน่อ ท่าน ผอ. ไอ้เจเจ แน่ฮ้องท่านพระครู ท่านอาจารย์วรรณชัยนะ อาจารย์วรรณชัยฟังอยู่เดียวก็ โทรเข้ามาแล้ว ศรัทธาญาติโยม อนุโมทนาทำหน้าตี้หื้อดีสุด แม่แจ่ม แม่พรเน่อ เอ้า สายแรก เจริญปอน เอ้า ไหว้สาพระครูเจ้า เอาก่อนเปิ้นเน่อ แม่ไลเน่อเจ้า แม่ไลเนาะ แม่เวียงป่าเป้าเจ้า แม่ไล เวียงป่าเป้า อนุโมทนาเน่อแม่ไลเน่อ อันนี้เก่าแก่แต๊ๆ อนุโมทนา ขอบคุณเน่อ เจริญปอน ขอบคุณแม่ไล เจริญปอน สายต่อไป โอ้ หนัก แม่ศรีวิไล ฟังแล้วเป๋นจาใดแม่ ฟังได้ใจ๋ความ แม่ฟังตลอด อนุโมทนาแม่เน่อ สาธุเจ้า ได้ฟังกำไหว้กำสาเจ้า อนุโมทนา แม่ศรีวิไลนี่มาวัดละ เจริญปอน แม่บัวคำ อนุโมทนาสาธุเน่อ ตี้กิ๋นแจมโดยตลอด ท่าช้าง เจ้า ฟังคือจักคือโทษสองสามเน่อ ชัดเจนนี่เนาะ อนุโมทนาสาธุ สายต่อไป เจริญปอน แม่เพ็ญคนสู้ชีวิต อ้าว ว่าจะได้ นาเน่อ ยินดีเน่อ แม่เพ็ญคนสู้ชีวิต แม่เพ็ญ แม่เพ็ญ อนุโมทนาสาธุ สายต่อไป เจริญปอน ครับ ไหว้สาครับท่าน ป้อบุญธรรม โอนแล้วกา บ่ได้ผ่อเน่อ ป้อบุญธรรม ยินดีเน่อ โอ้ เป๋นสายคนตี้สองแล้ว แต่ว่าแม่สีดาหื้อ อนุโมทนาป้อเน่อ ครับ ครับ ไหว้สาครับ เจริญปอน เจริญปอน สายต่อไป เจริญปอน หื้อโทรมาเบอร์นี้ เจ้าท่านพระครู แม่หยัง แม่หยัง แม่ ได้ไหว้แม่พระท่านพระครูทั้งหมด แม่สุแก้ว 4 ปีเกิ่งมาแล้วเน่อ อนุโมทนาเน่อ แม่งัวกตัญญูมาแล้วเน่อ ลูกงัวกตัญญูนะเจ้า ยินดีเน่อ เจ้า เจริญปอน เจริญปอน สายต่อไป ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่นิดเจ้า แม่นิด โอ้ แม่นิด อนุโมทนานะแม่เน่อ โป่งหนอง เจ้า โอ้ คนน้อย คนน้อย โอ้ คนนั้นก็เต็งโทรเข้าสายใหญ่ เจ้า เจริญปอน ต่อไป ไปโทรนะ 649 ห้ามโทร เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่อยู่ไหน แม่พิสมัยนะ อ๋อ แม่พิสมัย แม่พิสมัย เจ้า แต่ว่าแม่ก็ไปนะ อินทขิลนะ โอ้ อาตมายังบ่ปะแม่ ก็นั่นน่ะ แม่ก็เลย อาตมานั่งหลังๆ ไว้นะ ตี้ประตู๋นะ อ๋อ แม่ก็ได้ไปอัน ประเคนนั่นน่ะเนาะ ยินดีเนาะแม่เนาะ โอ้ น่าจะไม่เป็นไรต่อว่ะ อ๋อ เออ อาตมาก็ไป ไปเงียบๆ อันได้ยินว่าอาจ๋ารย์สองต๋าเปิ้นว่า เออ ว่าอัน ท่านพระครูวัฒนธรรมมันก็ไปนี่เนาะ เออ มา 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 นั่นน่ะ มัน เออ ยินดีนะแม่เนอะ ยินดีมากๆ เนอะ สาธุเจ้า อนุโมทนา เจริญปอน สายต่อไป ใผห้ามเข้าโทรเครื่องใหญ่ 69 เนี่ย เจริญปอน เดี๋ยวป้าเป้าเจ้าไปตามเจ้า แม่หยังก่อ แม่จ๋านเจ้า โอ้ แม่จ๋าน โอ้ มื่นแล้วเนอะ เวียงป่าเป้า ฝนตก ฝนตกเนอะ เวียงป่าเป้าน่ะ ฝนตกเนาะ เจ้า อ๋อ ฮักษาสุขภาพนะแม่เนอะ ได้จะหนาวแล้วนะ ติดต๋ามเลยเนอะ ติดต๋ามตลอดเลย เออ ยินดีนะแม่เนอะ เจ้า เจ้า สายต่อไป เจริญปอน แม่หยัง แม่หยัง ยายพรจ้ะ เออ ยายพร โอเค ว่าจะได้ ยายพร สันกำแปง ฝนตกเนาะ เออ ฝนตกเนาะ ยินดีเนอะ ยกมาจากเจ้าเลยนะ เออ ยินดีเนอะ จ้า เออ เจริญปอน สายต่อไป เจริญปอนเนาะ คนน้อยเนอะ ศรัทธาเนอะ นักขนาดนี้ เจริญปอน แม่หยัง แม่หลง เออ แม่หลงแม่ก่อนน่ะ แม่หลง หลี เออ นี่บ่ตกเฮ้ย ยินดีนะแม่เนอะ เจริญปอนเนอะ เจริญปอน เจริญปอน เอาสายต่อไป ใผห้ามโทรเข้าเครื่องตี้ถ่ายทอดนี่นะ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เนอะ จากลำปาง บ้านไร่นาน้อย แม่น้อยเจ้า ฟัง ไหว้พระสวย แม่น้อย ท่านพระครู เย็นดีเนอะ ลำปางนะแม่เนาะ เจ้า เจริญปอน สาธุเจ้า เจริญปอน เอ้า โทรเข้ามา เอ้า ตางนั้นก็ลู่โทร เจ้า คนดอย คนดอยแม่บัวเขียว โอ้ ฝนตก โอ้ นี่บ่ตกนะแม่เขียวเนอะ เจ้า ฝนตก นี่ไม่ตกเลย อันดีๆ นะแม่ขวยเนอะ เจ้า รักษาเจ้า บุญรักษา เอาสายต่อไป เอาคนน้อย เอาสายต่อไป ได้อาตมาจะ เจ้า แม่น้อมเนอะ แม่น้อม แม่น้อมตี้ไหน แม่น้อมต้าจ๊าง เออ แม่น้อมต้าจ๊าง เจ้า น้อมต้าจ๊าง เออ เออ ถ้าจะโอนละ อ่ะ โอเค เจ้า ยินดีเนอะ สาธุ สายต่อไป เจริญปอน เจ้า พระคุณเจ้า โทรมาจากวัดแม่จันทน์เนอะ เออ แม่สายทอง นั่นแหละเจ้า ชัดเจนเป็น 98.75 เออ เจ้า ยินดีเนอะ เจริญปอนนะแม่เนอะ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่บุญไล วงศ์พิมพ์ เมืองเป้าเจ้า โอ้ เมืองเป้าก่อนะแม่ เจ้า ฟังตลอดแล้วมาโทรประจำ โอ้ ตั้งแต่มาดึงโทรสาย สายแน่นหนาแม่ เนาะ เจ้า ยินดี ฟังตี้ขึ้นบัวบานน่ะ อ๋อ แม่จะจื้อก่อ แม่บุ แม่ก่อ แม่บุญไล วงศ์พิมพ์ แม่บุญไล อ๋อ บุญไล บุญไล บุญนักๆ เนอะ เออ ยินดีแม่เนอะ เจ้า เจริญปอน อ้าว คนน้อย คนน้อย เจริญปอน นมัสการครับ เออ ว่าจะได้หลวงพ่อ เออ โอ้ อากาศเย็นเยอะนะเนาะ เออ ยินดีเนอะ สายนักเนี่ยอาจารย์นะ เออ สายเยอะ โอ้ เยอะ ติดต่อเลยเนี่ย สายเยอะ ถ้าเขามากฐินทั้งหมดนี่คงเยอะๆ แบบนี้แหละ ไหว้สาครับ ยินดีเนอะ เอ้ย ขอบคุณนะครับ หลวงพ่อก็ฟังศรัทธาญาติโยมเนี่ย สายว่างละศรัทธาญาติโยมเนาะ ตังใดก็ดีระวังอี่ป้ออี่แม่ อันตี้หน้าคอมก็ดีระวัง ผู้โทรเข้ามาฟัง อันนี้ก็ อ๋อ เนี่ย แม่จิรวรรณว่าฝนตก แม่สุแก้วอยู่ดงหานาด อ้าว เจริญปอน เจริญปอน สาธุเจ้า แม่หยัง แม่แสนเจ้า เออ บ้านสัน แม่ เออ แสนพรหม ได้ยินเนาะ แสน ปี้น้องแสนพรหม ฟังเด้อ อนุโม ถ้ามีโอกาสจะไปอยู่ เออ อนุโมทนาสาธุเนอะ เจริญปอน โอ้ สายแน่นหนา อาตมาบอกเดี๋ยว อ้าว เจริญปอน เจ้า ข้าพเจ้า จ้า ท่านพระครู แม่หยัง ต้องไฟดอยแดนเจ้า โอ้ แม่พิน แม่พินเนาะ เจ้า โอ้ แม่พิน เมินแล้วแม่พินบ่โทรอะ ต้องไฟดอยแดน เจ้า ฟังตลอดเนาะ เจ้า ฟังตลอดเนอะ มีโอกาสดีวันนี้ได้ฟัง โอ้ ยินดีนะแม่เนอะ แม่สบายดีเนาะ เจ้า สบายดี บุญรักษานะแม่เนอะ เจ้า เป๋นก๋ำลังใจ๋ท่านเนอะ เช่นเดียวกั๋นนะแม่เนอะ เจ้า เจริญปอน โอ้ ศรัทธาญาติโยม โอ้ ก็คนโทรมานักหนา ป้าปั้น แม่ศรีไล เวียงป่าเป้า แม่ศรีวิไล ดอยสะเก็ด แม่บัวคำ ต้าจ๊าง เนี่ย ศรัทธาญาติโยม อันแม่บอกครับ ก๋ำลังจะ เจริญปอน กราบไหว้สาเจ้าท่านพระครู เอ้า แม่ศรีทอน เจ้า เดี๋ยวแม่มีแม่ของนี่อะ เออ มีนี่เดี๋ยวได้กะ อ๋อ เจ้า มีแม่ของเฮานี่ เจ้า พระบาทอุดม แม่สวราชโทรมาหาโยมแม่ว่ามันบ่ดัง อ๋อ พระบาทอุดมเนี่ยกะแม่อัน แม่สวราชก็ได้ยินเนาะ อ๋อ บ่เป๋นหยัง ฝนมันตกเนี่ย เออ ตกเหมือนกั๋นนะ มันก็ว่าตกนะ เออ ยินดีนะ เป๋นหยังเนาะ เจ้า แม่ศรีทอน โอ้ เปิ้นมาแอ่วเพดอก ศรัทธาญาติโยม แม่ศรีทอน บ้านแสนพรหม แม่พิน ต้องฝาย ตี้โทรมา ตะกี้แม่เพน ต้าจ๊าง เนี่ย แม่บัวคำ ต้าจ๊าง ป้อบุญธรรม โป่งหนอง ว่าโอนตังมาหื้อก้า นี่ เอ้า แม่สุแก้ว ศรีรพร แม่นิด โป่งหนอง แม่พิสมัย ลำปาง เนี่ย แม่จันทร์ ป่างิ้ว เนี่ย แม่พร สันก๋ำแปง โดเนาะ มานัก ศรัทธาญาติโยม แม่หลวงลี้ แม่น้อย ลำปาง เนี่ย แม่บัวเขียว บนดอย เนี่ย แม่น้อม ต้าจ๊าง แม่สายทอง ห้วยกาน เมืองเป๊า แม่อุไร แม่บุญไล เมืองเป๊าเนี่ยเนาะ ศรัทธาญาติโยมเนาะ และหลวงพ่อประกิตเนี่ย ตี้เจียงดาว ยังฟังติดต๋ามอยู่ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยม เวลานี้ก็ตี 5 40 นาที ศรัทธาญาติโยม ตี 5 40 นาทีเนี่ย คงจะบ่มีใผโทรละ เพราะว่า เออ ยังมีนะฮะ อาตมาภาพก่ำลังจะแอ้ค่ะ แม่จะอู้ตี้ถามอยู่ เอ้า ศรัทธาญาติโยมเจริญปอน เอาไหว้สาเจ้า ท่านพระครู แม่หยัง แม่น้อยเจ้า ฟัง 103.5 โอ้ เจ้า สังเกตดีเจ้า บุญรักษาเนาะแม่น้อยเนาะ เวลาวันนี้มันเหลือน้อยเนาะแม่น้อยเนาะ และกาละเวลาเนาะ บุญรักษาเนาะ ว่าจะได้ ดักไปซื่อๆ แม่น้อย ดักไปหน้าซื่อ ว่าจะได้ ว่าจะได้ดักไปหน้าซื่อ ไหว้สาเจ้า ไปอีกนะเจ้า เจ้า เจ้า เจริญพร ดักไปหน้าซื่อเนี่ย หายไปเลยเนี่ย แบตหมดกั๋นเนี่ย เออ เนี่ย แม่น้อยเจริญปอนเด้อ เจริญปอน ศรัทธาญาติโยมเนาะ ก็อนุโมทนา แม่น้อยกัดนัดโทรมาสายให้สายสุดท้ายพอดี เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้อู้ธรรมะเล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยมเนาะ ก็ขอปิดรายการโทรซะก่อนเนาะ ศรัทธาญาติโยมเนาะ ติดหน้าก้อยว่ากั๋นแหมมาเรื่องโทรนะ ศรัทธาญาติโยม ทำหน้าตี้ให้ดีตี้สุด แม่พรเน่อ แม่จิรพันธ์ โบป้อ แม่สุแก้ว ดงหานาถ อนุโมทนากับแม่สุแก้ว เประกัญญา ปี๋แล้วเนี่ยเปิ้นเป๋นเจ้าภาพหื้ออาตมา ก็อนุโมทนา ปี๋นี้ก็มาทำบุญฮ่วมกั๋นนะแม่เนาะ เพราะว่าวันนี้ก็โยมสมพร รัตนัง ตี้ฟังอยู่ป่าเหมือดว่าฝนตกเหรอ หลังคาต้มๆ พอบ่ได้ยินหยังแล้ว เอ้ยเหรอ ก็อนุโมทนาสาธุเลย ก็แม่จันทร์เพ็ญ คำโพธา แม่เหียะ ก็ติ๊ดตะวานี่ก็ และแม่สีดา คุณเที่ยง ตี้ร่วมทำบุญเป๋น แล้วก็ป้อบุญธรรมว่าโอนมาแล้วเน่อ เอ้ยเหรอ อาตมายังบ่ได้ผ่อเด้อป้อเน่อ ขออนุโมทนาทุกท่านทุกคนโตย บุญกิ๋นบุญตานตี้ได้หื้อความเมตต๋าวัดหนองเฮียง ก็ขอหื้อเป๋นบุญไปก๊ำจุอุดหนุนยังศรัทธาญาติโยมต้านผู้ฟังทุกท่านทุกคนโตย แม้นว่าจักกึ๊ด แม้นว่าจักทำปรารถนาสิ่งใดสิ่งนึ่งก็ดี ก็ขอหื้อเป๋นบุญเป๋นกุศลก๊ำจุอุดหนุนยังศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพทุกท่านทุกคน วันนี้ก็จะได้ไป ประชุมคณะสงฆ์ ศรัทธาญาติโยม ก็เปาะหื้อปิ๊กก็ 4 โมงว่า ศรัทธาญาติโยม วันพูกนี้ก็บ่ได้ผ่อกระดานเตื้อ งานนิมนต์บ่ใค่มี งานหลวงนี่นัก อย่างตะวาเนี่ยอาตมาภาพ ศรัทธาญาติโยม ฉันข้าวแล้วเนาะ ฉันข้าวแล้วออกวัด 8 โมง ศรัทธาญาติโยม ไปวัดมงคลต้งแป้ง อำเภอสันป่าตอง ตำบลต้าวังป๊าว นัดศรัทธาญาติโยม นัดศรัทธาปี้น้องหมู่ 4 บ้านสบอ่าวมาฮับปัจจัย โดยอาตมาภาพกับปลัดเทศบาลได้ขอความเมตตาจากหลวงพ่อสมาคมอีสาน เปิ้นได้เอาปัจจัยมามอบ ก็เลยมามอบหื้อศรัทธาญาติโยม ทีแรกว่าจะได้ปัจจัยเข้ามูลนิธิสงฆ์ คณะสงฆ์สันติสุขเนี่ย ศรัทธาญาติโยม จัก 9,000 อะ เออ ได้ 9,000 เออ มีคนมาเพิ่ม หักไป ออกไป บ่าเดี่ยวเหลือ 2,000 ได้จะได้ไปมอบหื้อกับต้านพระครูไปอยู่ เพราะฉะนั้นศรัทธาญาติโยม อันอย่างตี้แน่ๆ เนี่ยมันบ่แน่นะ เพราะว่าอาตมาภาพก็อยากหื้ออี่ป้ออี่แม่บ้านหมู่ 4 เนี่ยได้กั๋นกู้คู่กู้คน แต่ขอบุญกุศลตี้ได้ทำครั้งนี้นะ ศรัทธาญาติโยม บ่นักบ่น้อย ก็ขอหื้อเป๋นบุญเป๋นกุศลตี้ได้จิตอันบริสุทธิ์น้อยๆ นี่ตี้ทำไป เป๋นเงิน 90,000 ไปเกือบแสนนะ ศรัทธาญาติโยม ตี้เอาไปแจกตะวานี่ ก็ได้รับความเมตตาจากครูบาอาจ๋ารย์เนี่ย เอาไปจ้วย อย่างน้อยก็เป๋นก้าข้าวก้าน้ำ เฮาจะเป๋นก้าสร้างนึ่งบ่ได้ ได้ครอบครัวละ 800 บาท ตังหมดตังมวลก็มีประมาณ 120 ศรัทธา ทีแรกก็บ่นัก มันเพิ่มขึ้น เพิ่มขึ้นเนาะ ก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยมก็หมดหน้าตี้ไป ทำหน้าตี้ไปเรียบร้อยแล้ว ก็ศรัทธาญาติโยมก็ได้กั๋น คงจะทั่วหัวโตคนละ มีคนมาฮับแตนก็มี ศรัทธาญาติโยม มีคนมาฮับแตนก็ดี บางครั้งอาตมาภาพก็หื้อต้านปลัดนำไปแจกเถิงบ้านก็มี บริก๋าร อยากหื้อเปิ้นได้ อยากหื้อเปิ้นได้บุญ เฮาก็อยากได้บุญ เอาบุญเป๋นตี้ตั้ง ศรัทธาญาติโยม เอาบุญเป๋นตี้ตั้งตี้ทำในครั้งนี้ บางคนก็ฮับแตนพ่อง อะหยังพ่อง แต่อาตมาภาพ โอ้ อะหยัง หน้าต๋ากับคนนี่ยังบ่เหมือนกั๋น ก็ถามไป ก็จับใจ๋แฮ้งบ่แน่นใจ๋กา จับใจ๋ครูบาบ่เปิงใจ๋พระน้อย เป๋นเรื่องธรรมดา ศรัทธาญาติโยมเนาะ ก็บางครั้งก็ขอหื้อได้บุญกั๋นนะ ศรัทธาญาติโยม ตี้ทำไปก็เปื้อเอาบุญเป๋นตี้ตั้ง ศรัทธาญาติโยม ก่อนตี้จะได้นำรายก๋านจากลาศรัทธา จะเอานิทานเรื่องนี้มาเล่าหื้อศรัทธา เรื่องว่าอย่าเข้าใจ๋ผิด แน่ เรื่องนี้บอกว่าอย่าเข้าใจ๋ผิด ศรัทธาญาติโยม ในก๋างป่าแห่งนึ่งก็มีงัวป่าและควายป่า อาศัยอยู่ตวยกั๋นในบริเวณใก้เคียงกั๋น งัวป่าควายป่าอยู่ใก้กั๋นในป่านั้น ศรัทธาญาติโยม เจ๊าวันนึ่ง ในขณะตี้งัวป่าและควายป่ากำลังกิ๋นหญ้าอยู่นั้น ได้มีเสือดาวตั๋วนึ่ง ได้กระโดดออกจากป่าจะมาทำร้ายงัวป่าเพื่อหวังจะกิ๋นเนื้องัว เหมือนตะกี้ เหมือนเสือจะกิ๋นลูกงัวนะ ศรัทธาญาติโยม งัวป่า งัวป่านั้นก็ฮ้องขอความจ้วยเหลือจากควายป่า เจ้าควายป่าจ้วยข้าโตย จ้วยข้าโตย จ้วยข้าโตย ควายป่าก็นิ่งมองอยู่อย่างนั้น หาได้จ้วยงัวป่าแต่อย่างใด งัวป่าก็จึงขึ้นฮ้องว่า เอ้ย เจ้าควายป่า เฮาเป๋นมิตร เฮาเป๋นเพื่อนตี้ดีต่อกั๋นนะ บ่ใจ้กา เนี่ย แล้วทำไมเจ้าถึงปล่อยให้ข้าเนี่ยเป๋นเหยื่อของเสือดาวอย่างนี้เล่า ขอความจ้วยเหลือจากควายป่าต้านตังหลาย ควายป่าจึงตอบว่า โอ้ เฮาเป๋นเพียงเป๋นมิตรตี้อาศัยอยู่ป่าเดียวกั๋นเต้าอั้น หาใจ้เพื่อนต๋ายของเจ้าไม่ ควายป่าเอิ้นว่าเฮาเป๋นมิตรก็เพียงแต่อยู่ในป่าเดียวกั๋นเต้าอั้น แต่หาใจ้ว่าเป๋นเพื่อนต๋ายของเจ้าไม่ ต้านตังหลาย งัวป่าเข้าใจ๋ผิด เรื่องนี้ว่าอย่าเข้าใจ๋ผิด นิทานเรื่องนี้สอนหื้อเฮาฮู้ว่าต้านตังหลาย บางครั้งคนเฮานั้นก็ต้องเอาตั๋วรอดก่อนตี้จะจ้วยใผ ศรัทธาญาติโยม นิทานนี้สอนหื้อเฮาฮู้ว่า บางครั้งคนเฮาก็ต้องเอาตั๋วรอด ก่อนตี้จะจ้วยใผหื้อรอดป๊น ศรัทธาญาติโยม เพราะฉะนั้นเฮาจะทำหยังก็ต๋าม หื้อเฮานั้นมีเต๋มเสียก่อน แล้วเถิงได้ไปจ้วยเหลือคนอื่น ศรัทธาญาติโยม ถ้าเฮายังตุ๊กอยู่ เฮาไปจ้วยเหลือคนอื่น มันก็เป๋นตุ๊กไปนะ ศรัทธาญาติโยม ถ้าเฮาบ่มีแล้ว เฮาเข้าไปแข่งเปิ้นน่ะ ซ้ำเป๋นตุ๊กเนี่ย ศรัทธาญาติโยม อาตมาภาพเลยนำเรื่องอย่าเข้าใจ๋ผิดเนี่ย มาอู้จ๋าในเมื่อเจ๊าต่อท้ายรายก๋านในต๋อนเจ๊านี้ เป๋นของฝากหื้ออี่ป้ออี่แม่ ตี้จะมาในงานวันตี้ 10 เน่อ กิ๋นข้าวงายแล้วก็มา ศรัทธาญาติโยม อาตมาภาพก็จะรอบรรดาศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพ ตี้มีว่างภารกิจ บ่ได้มาก็เป๋นหยัง ศรัทธาญาติโยม อย่างตะวานี้แม่อุ๊ยคนนั้น โอ้ แม่อุ๊ยก็ใค่ไป ลอ แต่แม่อุ๊ยติดงานตี้วัด เอาวัดเฮาเนี่ยเป๋นตี้ตั้ง ศรัทธาญาติโยม เอาวัดเฮาเป๋นตี้ตั้ง ถ้าว่าเฮาว่างภารกิจ บ่มีตี้ไหนก็มาแอ่วหาอาตมาภาพได้ อาตมาภาพวัดหนองแหงวัดน้อยๆ ก็ขออนุโมทนาและขอบคุณต้านผู้ฟังตี้โทรมาหาอาตมาภาพทุกท่านทุกคนโตย ก็ขอหื้อศรัทธาญาติโยมตี้จะได้กิ๋นได้ตานกับอาตมาภาพ หื้อเป๋นบุญเป๋นกุศล โดยเฉพาะต้านเจ้าภาพก็ คุณสมพร รัตนัง วัดป่าเหมือด พร้อมด้วยญาติมิตรทุกท่านทุกคน และแม่จันเพ็ญ คำโพธา และแม่ป้อทอน แม่วาน แน่ ศรัทธาญาติโยม ตี้ผู้ฟังอาตมาภาพติดต๋ามต๋ามโตย ป้อทอน แม่วาน โอ้ มากู้ปี๋ ก๋านงานอะหยังมากู้ปี๋ จ้วยอาตมาภาพมาโตยตลอด อาตมาภาพในนามของคณะศรัทธาวัดหนองแหงขอบคุณ อนุโมทนากองบุญกองกุศลตี้ต้านตังหลายได้ทำในครั้งนี้เน่อ อย่างใดแล้วก็ติ๊ดหน้าถ้ามีเวลาก็จะได้มาพบปะศรัทธาแหมครั้งนึ่ง ศรัทธาญาติโยม ท้ายตี้สุดนี้อาตมาภาพขออ้างอิงเอาบุญเอากุศล นั้นก็ขอหื้อไปเป๋นเกราะแก้วไขกำมาปกอำสำไพศาลยังต๋นตั๋วของคณะศรัทธาต้านผู้ฟังตังหลาย ตี้ได้ฟังอาตมาภาพมาโดยตลอด ขอหื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คน ความตุ๊กข์อย่าได้มาแผ้วผลาญเน่อ ศรัทธาญาติโยม สมดังคาถาบาลีขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะ ศรัทธาญาติโยม ตรัสเตสนาเป๋นภาษาบาลีว่า จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ จโน จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสะจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง